자, 오늘은 대전시 서구 관저동 먹자타운에 나와 있습니다. 이렇게 새롭게 신시가지가 조성돼 가지고 이렇게 한 동네 전체가 이렇게 먹자타운으로 이렇게 조성된 것을 볼 수가 있겠습니다. 여기는 대전시 서구 관저동 먹자타운입니다. 자, 주변에는 이렇게 아파트가 새로 신시가지로 조성이 돼 있고 이렇게 한 동네 그 아파트 타운 안에다가 이렇게 먹자타운을 조성한 것을 볼 수가 있겠습니다. 오늘은 먹자타운을 조성했는데 특히나 이곳 관저동에서 참나무 장작 초벌구이로 아주 유명세를 띠고 있는 막창집이 있다고 해서 오늘 나름대로 한번 벤치마킹차 내려왔습니다. 자, 여기는 유니콘 시스템 신차로 대표입니다. 물론 참수스러워는 유니콘 직화 초벌기도 있지만은 유니콘에서는 보다 소비자 우리 소비자층의 다양한 요구를 반영하고자 요즘에는 또 참나무 장작, 예전에는 저희도 오븐형 초벌기가 있었습니다. 오븐형 초벌기. 근데 오븐형 초벌기는 직화 초벌기라기보다는 훈연 초벌기라고 할 수가 있습니다. 오븐형은 안쪽에다가 그 참나무 장작을 집어넣고 오는데, 물론 기존에도 약기바로 하는 약기바형 그 참나무 장작 초벌기가 있었습니다. 근데 그것이 좀 문제점이 예를 들자면 막창이나 그 통삼겹을 하기에는 좀 문제점이 많이 노출이 됐는데, 이번에 저희 유니콘 시스템에서도 새롭게 리뉴얼 작업을 거쳐 가지고 참나무 장작 초벌기를 새롭게 지금 출시 예정에 놨습니다. 그래서 오늘 한번 벤치마킹차 내려왔습니다. 자, 여기는 대전시 서구 관저동 먹자타운입니다. 비주얼이 너무 좋다. 여기가 참나무 장작 초벌기, 착한 막창. 착한 막창. 여기 무슨 점이에요? 관저점. 대전시 서구 관저점. 착한 막창입니다. 착한 막창에서는 이렇게 정말 비주얼이 예술입니다. 여기 보세요. 야, 비주얼이 우릿한 이렇게 잘 되는 걸 볼 수가 있습니다. 여기는 특히나 참나무 장작 막창에다가 이렇게 막창하고 통삼겹을 이렇게 참나무 장작을 해줘서 아주 그냥, 지금 제가 일부러 오늘 서울에서 내려왔는데 웨이팅 타임에 걸려 있습니다. 지금 웨이팅 타임에 걸려 있어가지고 여기 우리 전문 셰프님이 지금 이렇게 참나무 장작 초벌로 이렇게 지금 하는 것을 볼 수가 있겠습니다. 비주얼이 정말 죽음입니다. 너무 좋습니다. 특별하게 지금 오늘 이렇게 이걸 못 찍게 하는데 제가 양해를 구하고 유튜브 한번 이렇게 올려주려고 지금 이렇게 하고 있습니다. 여기는 대전시 서구 관저동에 있는 착한 막창입니다. 착한 막창. 비주얼이 너무 좋습니다. 이렇게 해서 참나무 장작 초벌기에다가 지금 이렇게 해서 통막창하고 통삼겹을 초벌하는 장면을 여러분들한테 소개해 드렸습니다. 이쪽에는 이렇게 어린이 놀이방이 같이 있고 놀이방이 이렇게 되어 있는 걸 볼 수가 있겠습니다. 소주의 효능, 참나무 초벌의 효능에 대해서 이렇게 아주 POP를 자세하게 해놨습니다.
오늘 이렇게 4강 로스터에다가 1구렌지를 이렇게 올렸습니다. 1구렌지에서 이렇게 김치찌개를 할지 짜그리찌개를 할 수 있도록 1구렌지를 별도로 이렇게 장착을 한 것을 볼 수가 있겠습니다. 요 4강 렌지에서는 이렇게 참나무 장작 초벌한 것을 여기서는 이제 거의 데펴 먹는 기준이죠. 데펴 먹게 고기를 따뜻하게 데펴 먹을 수 있도록 그렇게 해서 4가 가스렌지가 되어 있고 또 1구 미니렌지가 이렇게 장착이 되는 걸 볼 수가 있습니다. 1구 미니렌지에다가는 또 짜그리찌개를 이렇게 하니까 사람들이 아주 가성비가 좋은 것을 볼 수가 있겠습니다. 그래서 4가 가스렌지와 1구 미니렌지를 이렇게 같이 테이블에 시설한 것을 볼 수가 있겠습니다. 지금 이 테이블 같은 경우는 4인상 기준에 1400에 가로가 1400에 폭이 750입니다. 1400에 750에 높이가 720H로 이렇게 4인상 기준으로 세팅되어 있는 모습을 볼 수가 있습니다. 1구 4강 렌지하고 미니 렌지가 이렇게 세팅되어 있는 모습을 볼 수가 있겠습니다. 자, 이렇게 해서 참나무 장작으로 초벌한 고기 그 통삼겹하고 통막창입니다. 참나무 장작으로 이렇게 직화초벌, 훈연초벌이라고 하죠. 이렇게 해서 참나무 장작으로 여기는 바로 이렇게 직화초벌을 아주 노릿하게 정말 때깔나게 이렇게 굉장히 잘한 것을 볼 수가 있겠습니다. 이렇게 해서 4강 렌지에다가 이렇게 하고 저쪽에는 또 1구 렌지가 또 장착이 되는 걸 볼 수가 있겠습니다. 그래서 4강 렌지 위에다가 한번 올려보도록 하겠습니다. 자, 이렇게 해서 참나무 장작으로 초벌한 통삼겹하고 통막창 이렇게 막창을 지금 사각 그 가스레인지에다가 이렇게 해서 데펴 먹는 개념입니다. 이렇게 보면 이제 파절이가 나오고 땡초가 나오고 이렇게 해서 또 막창 소스가 있죠. 땅콩가루 소스라고 해서 막창 소스에다가 이렇게 작업하는 걸 볼 수가 있겠습니다. 자, 오늘은 이렇게 해서 대전시 서구 관저동 착한 막창 대전에서는 여기가 대전 본점 겸 1호점이라고 합니다. 1호점에서 이렇게 대박행진 통막창하고 통삼겹으로 이렇게 참나무 장작구이 초벌구이로 아주 승승장구 있는 모습을 여러분들한테 소개해드렸습니다. 자, 여기는 유니콘 시스템 신찬호 대표입니다. 감사합니다.